그냥 피곤해서 그런 줄 알았나요? 하지만 자주 반복된다면 애미코기 증상일 수 있습니다. 이유 없이 체중이 급격히 줄어요. 식사량이 그대로인데도 한 달에 5kg 이상 빠진다? 췌장암, 위암, 간암 등은 대사 기능에 영향을 줘. 자연스러운 체중 감소를 유발할 수 있어요. 2주 이상 기침이 멈추지 않아요. 감기 아닌데 마른 기침 지속? 특히 흡연자라면 폐암 초기 가능성도. 목소리 변화나 가래에 피 섞임은 반드시 검사 필요. 배변 습관이 갑자기 바뀌어요. 변비와 설사가 반복되거나 혈변, 가늘어진 변이 나타난다면 대장암 초기 신호일 수 있어요. 4. 쉽게 멍이 들고 피곤해요. 충격 없이도 멍. 만성 피로 후 잦은 코피가 동반된다면 혈액암, 백혈병 가능성도 고려해야 해요. 이런 증상 자주 반복된다면 꼭 병원에 가보세요. 초기 발견이 생명을 바꾸기도 하니까요. 무심코 넘긴 그 증상, 건강의 경고일 수 있습니다. 지금 이 영상이 당신이나 가족의 건강을 지켜줄지도 모릅니다. 좋아요와 구독으로 함께 건강 지켜요.